มาไหนเธออะ มาแลงไหมนะก็ถามนะ วันนี้เธอมาแต่ไหน ไม่รู้ โอ้ แล้วตึงนี้ชื่ออะไรอะวะ เจ้า พ่อเคยอ่าน พ่อเคยอ่าน ฮะ ว้าว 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 ชี้ดำเคย ตามมึงชี้เหรอ ตามมึงนั่นแหละ ชื่ออะไรอะ ชื่อแข้ง อ๋อ นายแข้ง วับ ก้านปรือวับ นายแข้งนะ วับ แน่ รู้ไว้ได้ปะนั้น แต่มาจ้อยอะ ไม่รู้ อ๋อ บ้านอยู่ไหนอะเธอ ฮะ บ้านอยู่ไหน อยู่ไอ้รถ โอ้โห นี่มากับใคร แวว แวว ผมมาชวนหนูเชียว มา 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 แวว แวว มาชวน มาชวน วับ ลูกใคร ลูกพ่อนะ ลูกพ่อ เออ แล้วแม่มีไหมอะ ฮะ แม่เธอมีไหม เฮ้ย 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 พ่อว่ามี อ๋อ อยู่ไหนอะแม่ เฮ้ย เฮ้ย พ่อว่าแม่ตาย แวกผมไม่เกิดหนู อันแม่มึงตาย แวกมึงไม่เกิด วับ แต่มึงลูกใครอะ ลูกแม่เฒ่า อ๋อ กูชี้ กูชี้เหรอ ใช่อะ ผมเล็กกะรุ่นนี้ รู้แล้ว กูรู้แหละแม่มึงตาย แหละมึงไม่เกิด นี่ลูกแม่เฒ่านะ อันนี้ แล้วพ่อลูกใครอะ พ่อมึง ฮะ พ่อลูกใคร แวว แวว พ่อลูกย่า เออ ถูก ย่า ย่า ย่าได้ก็พ่อเฒ่า อ๋อ แล้วพ่อมึงล่ะ พ่อแล้วแม่เฒ่า แล้วเต็มควรตะกรึดล่ะ กูชี้ กูชี้ ว่า โอ้ย มา กูชี้ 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 อยากกูชี้ กูจอมอม บ้า บ้า เพื่อนดีไต ก็อยู่กันด้วยความรักสามัคคี คนที่นี่ก็รักกัน คนขวัญหลังก็ไม่เคยแรงเรื่องเพื่อน อย่ามาแตะจะกู แม่เกิดขวัญหลัง แม่เกิดขวัญหลัง ตายก็ตายขวัญหลัง พ่อแม่กับหรือได้ตาย แรงเรื่องเพื่อนก็ตีใส่หลัง ป้าไปตั้งมาเหมือนกวน อันนี้จะได้เจอขวัญหลัง เพราะแม่กูนั่นแหละ ใช่ได้ตีใส่หลัง แรงเรื่องเพื่อนนี่ แม่ผมชอบนักหนา แรงเรื่องเพื่อน คิดแลตายวันก่อน 9 วันศพ 15 วัน คนเต็ม โบแรงเรื่องเพื่อนเป็นไปกัน นั่นครับ นายหนูนี่เถิดว่า 15 วันจะนั่นศพ ทีนี้สมัยก่อนห้ามไปวัด ห้ามไปวัด เจอไม่รอด กูห้ามศพแม่ เดินห้ามกัน 7 8 คน เดินไม่ตีแรงเลย กูไม่ตีทำไมเลยให้กับแม่ ครั้งสุดท้ายกว่าแรงเรื่องเพื่อนไหว้ ตาไหว้แม่ว่า กูไม่รู้นึกอะไรขึ้น เดินกูว่า เออ เที่ยงก็ลือว่าลูกสาวก็เต้วก็หงตามผัวขึ้นรายหนึ่งแล้วเที่ยงว่า แม่ก็ตกคอขึ้นจากโลง ลูกเคยหาเณรวะ ตายแก่เดือนไหนโตก็เรื่องเพื่อนปืนแม่กู ปืนลบอยู่ได้ตั้ง 8 ปีแล้วต่อตาย อยู่ปะนั้น ลูกตามผัวมาโบเพื่อน อ๋อ ไม่เกี่ยว ตึงตามผัวก็ได้ผัวรวยครับ เฮ้ย ตึงลูกตามผัวก็ได้นายร้อยดู แม่เอ้ย ลูกได้นายร้อย กูเห็นก็ลือกันว่าลูกมึงได้นายสิบ ไม่ใช่เหรอ นายสิบ 10 คนแล้วไม่ร้อยหนึ่งเออ ตั้งแต่จ้าตึงมัวตัวหัวตัวลูกกูเป็นแล้วนะ อย่ามาเอิดนะ โบวิ่งรับเครื่องรับจ้างงานใหญ่นี่ลูกเอ้ยกูเป็นแล้ว มันได้เก้ปรีบอยแล้วในร้านกาเฟ่นั้น ใจลุงลายกูจะเดินปอตั้งลาด เด็กเหี้ย ภูมิใจจังให้ได้ลูกเขยมากๆ ก็ไม่เกี่ยวกู กูก็คนร้อยก็กูได้เป็นแสน ของลูกเขยกูเป็นพัน ไม่ดีวะ หาเหลือไปดิ เออ ทีนี้ลูกกูกูปฏิญาณไว้หมด ลูกกูถ้าผัวต้องเอาผัวเพื่อน ลูกกูถ้าเคยแต่งงาน ไม่ตามผัวและเคยไม่เอาผัวเพื่อน กูตัดออกจากกองมรดก กูไม่ให้ใช้นามสกุลกู ใช้เอาผัวเพื่อนมันดี เออ ได้เหนียวม่วงตักโล ตาย ก็เหนียวม่วง เออ แต่ว่าลูกม่วงที่มาทำเหนียวต้องเอาลูกม่วงที่มืดก้น ม่วงไรล่ะมืดก้น ม่วงกว่าลันนะคือ กว่าลัน แตง ตาย โอ้ เรา วันนี้กูจะไปฆ่าคนในทอง มึงคอยดูเนอะ ตะไบ และถ้าน้องสู้ไม่ได้ น้องโทรมาบอกพี่ทอง ตึงมันปลื้อเรานักเลงเราไม่ตุ้มกันอยู่แล้ว แต่เราไม่ไป แต่เราไม่ตุ้มกัน นี่เราไม่ไป เราไม่ตุ้มปลื้อละ คือถ้ามันปลื้อเราไม่ตุ้มกันนี่ ไปไหนแล้ว คอยรถอับ รอย รถคอยไม่รู้ วิ่งรถคน ไปรอย ว่าไง คราวอยู่กับกันนุ้ยมากเลย ไม่รู้ไม่ตาย โอ้ยเลย วันนี้ มึงไปกูไม่ทอง ไม่ไปกับตาหน่องโทรไม่ได้ หน่องโทรมาแต่ที่ต้อง โทรมาเลย นี่โทรศัพท์เพิ่งเจอมาใหม่เลย ซื้อมาใหม่เลย ครับ รุ่นนี้รุ่นยอดเลยแกกว่าบ้าดิ น้องไหนก่อนนะ รุ่นใหม่ล่าสุดนะ นี่เกิดใต้รูปกูรูปที่ ใช่ก็ใต้รูปให้กูรูปที่ กูตายไม่เป็น รุ่นนี้มันไม่ใช่ธรรมดา คือลูกเล่นเยอะ ใช่ก็ลูกเล่นเยอะ ไม่กี่วันหัวเสีย เจอโทรศัพท์มาให้ลูกเล่นเรียบร้อย ไม่ใช่ของเล่นเด็ก ว่าป้าไม่กี่วันเนียน มึงไม่เข้าใจ ไม่ใช่ลูกเล่นนี่ คือลูกเล่นโทรศัพท์ แล้วก็ว่าเล่นนี่ลำนี้นะ ลูกเล่นโทรศัพท์นี่ก็เรียบร้อยฟัง คือลูกเล่นในเครื่อง แล้วปลอกมันเล่นตรงไหน เล่นในเครื่องมันนะ ไม่ใช่ ลูกเล่นคือไม่ใช่ลูกเรา แล้วลูกเพื่อนก็ตีได้กันเปรต เล่นมันก็เหลืองเตะ ออกมารู้เรื่องไหม คือลูกเล่นโทรศัพท์ คือลูกเล่นไม่ใช่ลูกเราเล่น ลูกเพื่อนก็ตีได้นี่ ตัวแก้วทุบ ไม่ใช่ลูกนั้นนะโต ไม่ใช่เล่น เปลือยแก้วว่าลูกเล่นในระบบ ก็บอก โหลเนี่ยเพลนเครงบู ตีไตเดี๋ยวเปล่าๆ รุ่นนี้ของคุณจุลัดมาตั้ง เจอมาไม่นานที่จริง สามารถจะส่งรูทูธก็ได้ ส่งอะไรก็รูทูธ ไม่ใช่ส่งรูทูธหรือว่ามูทูธ ไอ้มูทูธนั่นนะ ส่งได้เป็นงาน มึงสุดยอดเลยเครื่องนี้ วันนี้แน่นอนที่สุด พี่ทอง ครับ ถ้าข้าสู้มันไม่ได้ก็จะโทรมาบอก ครับ กูไปก่อนแล้วเว้ย ฟรี ร้อยวัยรุ่นใจร้อน ใจร้อนแก่ตาย กูไม่แล้วแกเรื่องรบเพื่อนไม่เอาแล้ว คนเราเป็นศิลปินรบเพื่อนไม่ดี นั่น กูเป็นนักร้องทำไมกี่วัน นักร้องทำเพื่อให้ดัง นักร้องถ้าอยากดังต้องเข้าสังกัด เรื่องเข้าสังกัด กูไม่มีเวลาดักนั่นเลย ถ้าเป็นนักร้องแล้วดักกัดอยู่เลย กูไม่เป็นนักว่าบ้าน แล้วดักใช่แล้ว ไม่ดักไอ้จังมันใช่กัน อมโบนัดเลย สังกัดขายไม่ใช่สังกัดมาดักปลา สังกัดขาย มึงโยกับปลาดุนตรีก็ได้ กูกว้างให้ นานเด้อ ได้เป็นนักร้องป่าเป้าออกสักจุด กูตะบอดดังร้อยแล้วกันนะ มึงมันจะเป็นนักร้องไอ้โตกว่าป้า ดังตายแต่กว่าป้าแล้วอยู่แต่แล้ว อ้าว บาทุน จริง กูอยากเป็นนักร้องไงแก ถ้ามึงเป็นนักร้องกูจุบเป็นกูจอก ตายเลย บายบาย ในโรงเรียนเด็กอะ นับตั้งแต่อุบาทนี้เป็นต้นไป โอกาสไม่ใช่อุบาท ไอ้นักร้องอุบาทกูรู้ว่าปรึก นับตั้งแต่โอกาสนี้เป็นต้นไป ฉันจะได้พบกับศิลปินผู้ที่มาด้วยความสามารถ ศิลปินคนนี้เขามาแรง แซงทางโค้ง หัวโบงหลัก จมหลักเลือด เดือดปุดปุด สุดจะเขาเป่าต่อรือ เฮ้ย นักร้องอะไรเป่า ตั้งไก่โตจุน บายไต มึงปากไอ้ดีที่โต กูยอมรับว่าเรื่องเป็นกูจกประการนักร้องเนี่ย กูไม่ได้จำนาน ไม่จำนาน กูไม่จำนาน กูต้องปาก ตรงไงปลัด ปลัดว่า อ๋อ ผมเข้าใจแล้วว่าเมียคุณชื่อไง รอเดี๋ยว เดี๋ยวผมออกบัตรให้ กูนั่งกล่าวถึงจะบง พอป้าบัตรมาตรงไง กูเห็นแล้วว่ารูปเมียกูนะ แต่เจอพวกอันกูว่าปลาน้ำเปื้อ เขียนเพื่อรัดนางคีรีบรรพต นามสกุลบรรทัด วงเล็บว่าป้าป้ารวยร้อย เมีย อมบากันบันสู้ว่า เห็นนุกจริง นี่มา นี่นุกลาววันนี้พี่น้องอ่านจากปลาไว้ยอด อ่านจากปลาไว้ยอด อย่ามาใจ อ่าน ใส่ก็อยากไว้ยอดนั่น คนบ้านเราแต่เด็ก ถึงได้เมียอีสาน อ่าน ก็ไปลาวว่า ผัวข่อยบ่ยอดเลย ผัวเจ้าจังใด ห้วย ผัวข่อยห้วยยอด ซอยจับเนี่ย อ๋อ ประหลาด บ่รู้มาแต่ไหนกูบ่ได้ยิน ถ้าเราไม่ใช้อยู่ที่นี่ พี่น้องมากันมากมาย นายหนังไปเยี่ยวได้ไง กูไปเยี่ยวหลังโรง หลังโรงเออ คนนั้นเมาโรคไข้ไปนอนอยู่ คนแก่ พอกูเยี่ยวถึงตัก อ่ะ ฝนตกแล้วนะ ใช่ฝนมาตกในรูผม ร้อนๆ เหมือนวันสามวิปริตอย่างแล้ว พอตกก็ขึ้นแล้ว อ๋อ หนังเดียว น้ำมาติดร่างไว้ก็แล้ว ไว้ติดใจ แค่มาเยี่ยวใส่หูผม มาตึงช่วยมือกู กูนึกว่าแกต่อย ก็แล้วแกว่า ผมจังเสียแล้วน้องเออ กินข้าวแล้วมั้งแล้วเนาะ ไม่ไหวแล้วกันนะแกงเยียดว่าไก่แล้ว แกเลวไอ้เลย ไม่รู้แกเมานี่ หันเออ แล้วกูไปยืนเยี่ยวใจเรดใจโรเด็กหญิงยบเลย หันหน้าไปปราเด็กหญิง อีเจ้าหันพอเห็นไก่กูก็ร้องเพลงกันทันที ร้องเพลง แต่เดียวแค่ดู ไอ้ลูกกระจูอูอูมันโดนหัวใจ ยืนแลให้แม่นว่ามันจะแล่นแค่ไหน ไม่เคยเจอใครที่ใครมันเขี้ยวแบบนี้ เพลงของใคร ของฮีบลีที่ว่ายอด ใครก็ฮีบลีที่ว่ายอด ดัง เออ ดังอีไต ไอ้นกอีไตมานี่ พอขึ้นนั่งบนโรงคนแก่หันมาคนลาวคนหญิง มายืนตบด้านโรงเดี๋ยวว่าใด อยาก ลูกเดียว ลูกเดียว ไหนไหนนั่งลูก แต่เตี้ยรู้จัก เนี่ยผมนี่ยายนายหนัง อ๋อ เป็นบ่ได้แล้วลูก อ๋อ เป็นนานเลย ไม่ให้ตีอะ เป็นหนังมันจะเป็นเคลื่อน คนแก่นี่เราแกยันมากกว่าลูก นี่ยายมาใจนี่ลูก อันนั้นผมปลือโรด้วยล่ะ อันเออ อันนี้แกก็ตักนะ ตักเออ ตัก มาตียายตีดีลูก ยายไม่เคยเห็นหน้าว่ามาแลตัวจริง ว่ายายขึ้นมาบนโรงแต่กับไม่เคยตี ยายขึ้นไม่ได้ลูกเอ้ย ยายหัวเข่าไม่ดี ยายขึ้นไม่รอด ว่าเวอร์ผมก็เวอร์บอดไปไม่เห็น อ๋อ ได้พบกันไหม แกก็ยังรัว กูก็ไม่ไขว่ไปจนกับเปล่าๆ หันเออ ไอ้หนึ่งแกยืนอยู่กับเด็กหญิงคนหนึ่ง แกจ่ายอีสาวใต้รูปนั่งเดียวให้ยายตีตีลูก ยายไหว้ตีบ้านนี่ ใครแกจักตัวจับอกตึงให้กูยิ้ม ยิ้มมั่งไอ้นายหนังอยากแก้แกล้ง ยายใต้รูป กูยิ้มกล่าวกันนาน ใต้หลายรูป ใต้กับร้อย ตัวจับแกกลางที่ร้อย ดำรงฮีโร่ ยังเด็กไว้ใจ ไหว้แป้งไปเปื่อนกี้กัน ไม่ใต้ไม่ได้ไม่ มึงแลติดติดแล้วไม่เจ้าอะ เจ้าอันว่าใต้ไม่ได้ ตัวจับยายไม่มีกล้อง กล้องมีหรอกเอ้ย ยายไม่เอามัน แต่ว่าก็ใช้กล้องไม้เด็กเจอนั่นแหละ เดี๋ยวยายเราไปเอากล้อง ว่าไม่ต้องตกน้ำกลางอีป้องเด้อ กล้องร้อยหรือกล้องดาด นี่เออ นกอีไต กูจะไปฆ่าคนอ่ะ ยอดทองไปกับกูวันนี้อ่ะ ยอดทองจะต้องไปฆ่าคนด้วย ไอ้ยะ ตอนไหนผมไปฆ่าคนนะครับ ถูกต้อง มึงขี้ขลาดใช่ไหม มึงไม่สู้ใช่ไหม ไม่ใช่ไม่สู้ครับ แต่ว่าคือไม่อั้น เหมือนกันนะ มึงไม่สู้คนนี่มึงอายเขาไหม กูขอถามหน่อยสิ สมมติว่ามึงไปนั่งในตลาดแห่งหนึ่ง แล้วมีเด็กวัยรุ่นวิ่งมาจากไหนไม่รู้มาเตะหน้ามึง มึงทำไงอ่ะ ล้มครับ ต่อหมายเหลือเหตุ แม่นเด็กจัดแต่ลำดูลา กูก็เห็นด้วยกระต้อง มึงไม่สู้คนมึงอายเขาไหม เราเป็นลูกผู้ชายไม่สู้คนมันเสียชื่อ เสียชื่อมาพลื้ไหม เราไม่สู้คนเราเสียชื่อ แต่ถ้าเราสู้บางทีเรามันจะเสียชีวิตนะ เสียชื่อเปลี่ยนได้ เสียชีวิตไม่แล้วมัน ถึงผมชื่อนี้ก็ไม่ใช่รวยแล้ว นี่เปลี่ยนไม่ก็ได้ อย่าพลื้ได้ ใช่ไหม อย่าเสียชีวิตเลยนะ ใช่ไหม รวยได้ก็ ม่วงปลัดดอย กึก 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 ม่วงคนตอนน้ำ มึงไม่สู้ใช่ไหมทอง มึงไม่สู้กูฆ่ามึงแน่ ไรไร สู้กันละ แล้วจบกันก็เราไปละปักจวดเรา ใช่ ไรไร กูชอบดาราทิพย์มานานแล้ว อย่าไปปล้ำแต่กับคนหญิงกันไม่ได้นะ คนเราตายเพราะผู้หญิงมากแล้ว พ่อบอยสิ รู้แล้วนะ รู้แล้วนะ ทำไม มึงแรงแต่กับ กูแรงน้อยแล้ว กรานกู แรงกับคนเปรตมาแรง แม่มช่วยเหลืออูเฮากับมันก็บ่เรา นั่นเด้อ กูบอกกี่หนแล้วว่า อย่าไปปล้ำ ไม่แต่ปล้ำแต่ในผู้หญิงก็ลุย คนหญิงเปรียบเสมือนปลา แต่แรงอะเดียน ผู้หญิงอะ แต่ไปแก้เลย ผู้หญิงเปรียบเสมือนปลา มันมีหลายปลาเลย ว่าเมียเราหรือว่าน้องเมีย หรือเมียเพื่อน ถ้าสมมติว่าน้องเมียเปรียบเหมือนปลาไหลตกปลาเงินปลาทอง สร้อยได้แค่มอง แต่ว่าทำอะไรไม่ได้ กลัวลูกขวานแม่ยายจะหล่นลงบนหมอน นั่นน้องเมีย เออ แม่หม้ายเปรียบเหมือนปลาอะไร แม่หม้ายเปรียบเหมือนปลายาง สร้อยหอมแต่อย่าไปจืด อ๋อ แม่หม้าย เออ ถ้าเมียเพื่อน เมียเพื่อนนี่ปลาดุกเลี้ยงแต่ก็กั้นใจไว้ว่าจอด อ๋อ เมียเองเปรียบเหมือนปลาอะไร เมียเองเปรียบเหมือนปลาร้า สร้อยเหม็นแต่ต้องแกนกินไม่รู้เลื่อนไหวไปหน่อย อันเนอะ พอยังเปลี่ยนกูเลยตำราเป๊ะ คนเราก็บอกแล้ว มึงเชื่อผมนะน้องติ่งมานี่ อย่าไปปล้ำของเพื่อนมันไม่ดี หยุด พูดไอ้เปรตเลย สมัยนี้ก็เอาของเพื่อนกันทั้งนั้นแหละ อย่าปล้ำ เมียเพื่อนผัวเพื่อนที่ไม่ใช่สมบัติเรา พระท่านว่าเลย อย่าไปพึ่งพระสงฆ์ มีแต่ที่มีให้พอใจในสิ่งที่เรามี ไอ้กูไม่พอใจเลย รู้ไม่มีนี่ อย่างเมียละคนไม่เลย อย่าว่าจริง กูไม่เกี่ยวเว้ย กูอยากได้นางมาเป็นคู่ เมียเพื่อนกูไม่เกี่ยว กูเอาทั้งนั้น ปล้ำจริงว่าอย่าไปมัว มึงเชื่อกูตาตองเออ คนเรานะตองนะ ทำใจตื้อก้องเท่าใดแหละ กันไปปล้ำกับเมียเพื่อนผัวเพื่อนนี่เดี๋ยวปล้องแม่นี่ ดื้อ เชื่อกูถ้ากูไม่ กูกันคนมึงไม่กับเมียเพื่อนไม่ยุ่งเลย อย่าเล่นว่า ตัว อย่าเล่นว่า เขาลือกันตั้งการดีแต่มึงได้กับแม่เลี้ยง ฮะ จริงไหม เหมือนเมียพ่อนู่น เกี่ยวได้กับเมียเพื่อนละ พ่อยอมให้กูละ คนเปรตได้กับเมียพ่อ เงินเพื่อกันพ่อแกให้ แกบอกให้ละ จริง มึงว่าร้อยตายบางนี่กู ไอ้ตู้รู้กันเพื่อกันนั่นนะ ตู้รู้เพื่อตู้ มันลำบากอะไรกันเลย มันจำยุ่งยากอะไร นี่มึงเรียกเพื่อกับแม่ เรียกน้องแม่ อะไรกู น้องแม่ แม่เลี้ยงอย่าพูดแล้ว ลูกผัว อ๋อ แต่ถึงมึงเวลาเรียกกับพ่อ พี่พ่อ พี่พ่อ เพื่อนกันเลยร้อน อ้าว อ่านลืมว่าเวลาอยู่ห้องเดียวกันนุกนี่ดูดนมแม่เลี้ยงคนข้างกันหัวชนกันอยู่มันพี่กับน้อง ใช่ พ่อกับลูกนะ วันนั้นกูดูดนมแบบแม่เลี้ยงข้างหนึ่ง พ่อดูดข้างหนึ่ง หลานมาแต่โรงเรียนพอดีมาเห็น มึงว่าพาไปตายปัญหาเด็กโง่ก็แต่โรงเรียน ตายว่าเพื่อ เด็กพาไปตายปัญหาว่าอะไรเอ้ย หอกอะไรเอ้ย ห้าหัวหอกขา อะไรเขาว่า อะไรเอ้ย สามตัวห้าหัวหอกขา สามตัวห้าหัวหอกขา เออ ก็จะเลย กูกับพ่อดูดนมแม่เลี้ยง อ๋อ สามตัวตัวมึงตัวพ่อตัวแม่เลี้ยง หอกขา ขามึงสองขาพ่อสองขาแม่เลี้ยงสอง ห้าหัวหัวมึงหัวพ่อหัวแม่เลี้ยง เห็นในสองหัวนู้น อยู่ในปากกูกับพ่อเนี่ย อย่าปลิด ไม่รู้เรื่องปี้นะ ก๋วยเตี๋ยวบ้านได้ทั้งปี อย่าไปแลงไอ้ต้มจะให้เปิดเลย แต่กิน กินได้ทั้งปี มาม่าของกินร้อย ดึกๆ ป่านนี้กว่าฟ้าไปสุดยอด ลูกคนเดียว สี่คนรวมกัน มันจำชอบตีหลักกรอกหลายบาเออ ก็ตีคนกัน ถึงตอนนี้ลูกเรียนหนังสืออยู่ นะเจ้าค่ะ เอาตังค์แค่ไหนมาส่งให้ลูกเรียนเหรอ ผมไม่ใช่มาส่งเอง แล้วผัวมันส่งไป อ๋อ ลูกสาวได้ผัวแล้ว กระกราวคอยอยู่หรอก คนสมัยนี้ไม่ใช่อยู่ 100 ว่าปีมันแต่ก่อนที่เอากันเดี๋ยวนี้ ตอนนี้ท้อง 8 เดือนแล้ว แกจบแล้วไหมอะ แกเกิดแล้ว มึงบ้ามาเปียกเปลือก ลูกพุงย่อยตั้ง 8 เดือน ยังให้ไปโรงเรียนเลย แต่ตำตาหน้าพ่อมึงเป็นพ่อ ครูไม่ว่าอะไรทีหนู แต่ถ้าเด็กมันเกิดขึ้นในโรงเรียน โบราณว่าไอ้ไรที่เกิดให้มันเกิด เพื่อถ้าลูกกูเกิด บ้านพ่อมึงน้ำท่วมมึง มันเลยเต็มเรือ ไอ้ปูนแก้วอิจฉาหลานกู กูไม่รู้ว่า ไปแลหลานกูมันไม่ต้องขึ้นอนุบาล เข้า ป.1 เลย ใช่ มันเรียนพร้อมแม่มันแค่ปีแล้วอะ ไม่ต้องหวัง เกิดหน้าเสาธงไปเลย พอตะแลงมาถึงจะไต่ทวีไม่ใจใจปลุด เต็มเรือนะ บ้ากันกูแล ตอนนี้บายแล้วลูกเป็นเรือนหมดแล้ว พระเจ้าค่ะ คนเราวันบั้นปลายชีวิตกันลูกบายหมด เราก็ไม่ต้องเครียด บายๆ เลย เพราะผมเองไม่ใช้จ่ายอะไรมาก นี่ลูกสาวก็ได้ผัวหมดแล้ว ลูกชายก็ได้เมียหมดแล้ว ฮะ เป็นเรือนหมดแล้ว นี่ไม่กี่วันเมียก็ตีแต่งงานอยู่แล้ว ว่างไปซะว่าเมียได้เป็นเรือนสักที เราไม่ต้องยุ่งแรง ไม่ปักไปว่างเวิร์ดมัน ปูนแก้วมึงไปกันหน้าวันเมียกูแต่งงานนะ โอ้ แต่งกับใคร แต่งกับลูกเขยกูแหละ คนเปรตไรโจเมียเรียกลูกเขย ยกเมียให้เปื่อนแล้ว มึงมาเสียดาย เสียดายไร ไม่ใช่ให้เปล่าๆ กูตอกตั้ง 7,000 คุ้มเมื่อเมียคนหนึ่งตอก 7,000 แล้วเอาไรเลย กูขี้แก่ 40 ปีแล้ว แหนกูย่ำหลวนมาแล้วไรเลย เมียรุ่นเก่า 7,000 ก็เอา เด็กวัยรุ่นมาก็ซื้อไปทำคลาสสิก ยังเป็น ยกเมียให้เปื่อนคนแต่เบลอ คนวายเมียในเบลอ ใช่ ก้องเคยห้ามขึ้นมั่งนอกจากหอม จริง กล้วยหอมบ่ได้ปอกเปลือกตาก เมียหอมตากแกน้อย เฮ้ย เต็มบ้าจ้ะมึง กูแลไม่บายเนี่ย กูแล เห็นเหล็กนูปลาไม่เอา ใกล้หน้าใกล้ร้ายไปก็ พอไม่ก็ให้ ยอมตาย เห็นปอวังนี้ไม่เอาแล้วเว้ย เอาทำไร แต่แรกได้และช่วยหนูแรกได้กันไม่ ขนาดตดยังปลอเลยแต่ก่อน ตดออกจือผัวหนูแต่แรก ปีปี กูก้านเอาเลยเมียเสียกับวัน วังนี้โบล โบล จริงกว่าป้า วายก็ไม่ตีวายใจว่าอยู่ยากจนก็เพอแล้ว แต่ว่าจนกันจริง ไม่ใช่จนน้อยๆ เจ้าตายวังนี้พวกก็ตายกันเป็นส่วนย่อย กิจสันเหรอ ไม่ใช่กิจสันแต่มันตัน ต้องผูกคอตายแต่ว่าจนขนาดไหนอะ จนขนาดนัก แล้วกูไม่จนว่าคนแกผูกคอตายนั้นเลย ใช่ กูที่ผูกว่าไม้ตั้งจือเจือกกูนี่ เอ้า จนกลั้นจนไอ้เปียกกันนั้น ไอ้ลำบาก อันเมียยกให้เพื่อนแล้ว เออ จ่ายตังค์แกล้งอีตายโอ้ง เมียนายเปียกนี่ พระเจ้าค่ะ วันนั้นผมให้ไว้ 18,000 ไปเที่ยวโลตัส ไปได้ลูกหมามาตัวหนึ่ง 13,000 เราก็อีตายโอ้งนะไปป่ามา คนยิ่งรักหมาเป็นธรรมดา ก็อย่ารักให้มากกว่าผัวเลย ไอ้นี่ไปลาดเจอไก่ทอดได้มาเจอปีก พอกับผัวให้แดกคอ ใช่ไม่ให้กินปีก มันว่าขี้บินเตียวอะ